呢啲系皇上饮剩嘅喜酒，美酒配火腿，天衣无缝啊！好酒，我同小差成亲，一定要饮个不醉无归。得开，三思而后行啊！太监成亲非同小可，真系人唔笑狗都吠。咁皇上啊，个堂而皇之咁大婚啦。哎呀，君系君，臣系臣，奴才系奴才。安爷同小差姑娘咁多年啦，俾翻个名分人都好应该啫。但系我哋身在宫中，就要守大清规条，执意而为，恐怕后患无穷啊。你问下三顺，你舅父当年啊，够三妻四妾啦啩？我舅父如江河日下，点同德海啊？德海如今咪如日中天。总之多一事就不如少一事。反正小差跟咗你咁多年，毫无半句怨言，大家将将就就，有个照应咁就算咯。师傅你就系咁嘅性格，怪唔得之姑姑咁嬲你啦。衰仔，唔准讲。咩唔讲得啊？好事嚟噶，太后啊，默许咗佢哋做对食夫妻啦。系你自己思前想后，又唔肯开口，霸住个茅坑唔拉屎。哎呀，莲英，如果系太后恩许嘅，可喜可贺啊！系咯，太监宫女做对食夫妻都系由来已久。如果彼此唔嫌弃，喺宫里面互相照应，毕竟系件好事啊。系啦，件事岂非一字咁浅啊？我哋做太监嘅，一生为奴，劳碌到老，万一惹主子气怒嘅，仲头颅不保，咁都算啊？话就话因此对食啫。咪一樣係暗來暗往，一樣係惹嚟閒言閒語。我只知道一個女子跟咗你咁多年，把口冇怨言啫，但心裏邊都係唔暢快。有次我見小差，半夜默默垂淚。我知有人笑佢夢寐苟合，其實佢心裏邊一直都唔踏實。每個女人都希望死後有主歸主，有廟歸廟。蓮英。我哋虽然是阴人，但到底都是男人，不可以只是为自己着想。我真的这么自私吗？是很自私啊。哎，喂，大逆不道。你就可以放心，我安德海不是傻瓜，我懂得为小妻打算，也懂得为自己筹谋。我的婚事绝对不会铺张，一桌喜酒有你几兄弟同我饮杯水酒已经足够。好，哎呀，既然系咁，我哋几兄弟就诚心祝福你。德海，我份大礼一定唔会少。好，喂，德海，至情至性，饮杯。诶，喂，师傅同姑姑对食饮杯。哎，又似你兜圈又嚟搞我，衰仔，冇大冇细，饮啊饮啊，饮个饱啊你。我为你好咋，我想姑姑帮你暖脚。你仲讲？系啦系啦，恭喜晒两位啊！好，饮杯饮杯饮杯。林公公啊，麻烦你转交俾安爷啦。唔好啦，唔啱規矩嘅。安爺大喜日子要嘅，少少心意啫。真係唔使客氣喎，少少心意啫。咁我勉為其難啦。好，咁都係大人精，放心。安爺一定喺太后面前幫大家美言幾句嘅。係啊，安爺喜宴嗰日，大家記得早啲到啊。好啊，我唔要大事鋪張，啲賀禮幫我退翻去。嚇？咁好難做嘅喎。德海，老爺，你睇下。我哋摆喜酒嗰晚，加到锦绣大红袍，好唔好啊？呢个系公布情淡嘅意思。佢话平日多得安爷你关照，呢一餐酒宴系佢孝敬你噶。佢连菜单都为人送过嚟啦，安爷想要几多围都唔成问题噶。天福堂系全京城最大嘅酒楼，初初嚟到京城嗰阵，我连门口都唔敢入，三拍茶钱都俾唔起。但我真系估唔到有一日，我竟然可以喺天福堂摆喜酒，堂堂正正咁出噶。德海，呢一切都系因为你咋。我唔单止要你嫁得堂堂正正，仲要你嫁得风风光光。只要你开心，婚事你想点办就点办。真系。夫人，啲贺礼放喺边度啊？放喺入面得啦。嗯。樽菜啊，個花材要再高少少。啲老夫人，夫人，你今日真係美若天仙啊！我諗老爺見到你啊，一定好高興啫。今日係我畢生難忘嘅日子，嫁俾德海咁好嘅夫君，確係幾新收來嘅福氣。邊個真小差？我係。我哋奉命帶走你嘅。安德海，小差呢個女子要不得。
往后你不得与他往来，呢个系本宫嘅意旨。唔得，唔可以。咩叫做唔得啊？你生系奴才，死亦系奴才，你条命系主子嘅。你同凤秀开银铺，喺出边起大庄园，呢啲都唔系问题。你竟然为咗个青牛女子敲响锣鼓，令朝臣弹劾。竟然为咗个青牛女子，连自己嘅声名都唔理，视本宫如无物。最可悲嘅就系你追随咗本宫咁多年，到头嚟竟然如此愚不可及。明朝太监娶妻，朱元璋都要将佢拆骨煎皮。本宫只系要你同个女子一刀两断，已经系仁至义尽。母后皇太后到。奴才向母后皇太后请安。咩咁大件事，要劳动东太后亲自嚟长春宫啊？本宫刚刚发咗道上谕，苏嬷嬷，俾西太后过目。系太后。莲英，你读出嚟啊。咋？本宫二女柳姑六几堂，娴熟大方，温良敦厚，以年届分龄，今特赐婚总管太监安德海，一切礼仪交礼部置办，择日完婚。二女柳姑六几堂系边个？难道系呢个低贱嘅青楼女子？咁问东太后一句，何时令你纡尊降贵，同呢个低贱嘅妇人扯上关系呀？二求无价宝，难得有情郎，难得安德海同小差两情相悦，本宫不过做个顺水人情，只怕你意不在此呢。我只系想为妹妹你积福积德，成人之美。太监公然成婚，成何体统？若然先河一开，必然后患无穷。我知道你对本宫心存芥蒂，无论我所作何事，你都认为我全心作对，有意刁难。但如今本宫再无忌惮，就算你怨我多一分少一毫，都无关痛痒。我只系唔忍心棒打鸳鸯，安德海胆大妄为，擅作主张系该罚。但本宫只求你网开一面，我保证往后唔会再有太监恣意妄为。妹妹，你我亦曾困在怨恨仇苦之中，不能自拔。我只系唔想宫中再有怨对愤恨。如今一对有情人，就只待你守幸。好，好一番情真意切嘅说话，连天地都动容。本宫就睇在东太后嘅份上，收回成命，恩准你哋成其好事。你两个仲唔谢恩？谢太后恩典。太后对德海恩重如山，如果冇太后嘅相助，德海同小差恐怕要天各一方。太后请茶。太后请茶。太后嘅大恩大德，奴婢没此难忘。恭喜太后多个儿女服侍，奴婢岂敢高攀？奴才何德何能得到太后嘅眷顾？如果太后有咩吩咐，不妨向奴才直言。如果办得到嘅，奴才万死不辞。我助你一把，并唔系为咗刻意奉迎，要你帮我加害西太后。今日我竟然自顾不暇，过往种种恩怨都烟消云散，只系西太后心里边仍然有刺，终日步步为营，受苦嘅系自己同你哋班奴才。太后嘅恩典，奴才无以为报。
你得成美眷，反而得罪咗西太后，恐怕你哋往后嘅日子难过。安德海，过往我对你处处刁难，今日你可有记恨？冇。人心欲造，只要你哋真诚向西太后求谅，相信你哋嘅真情会令佢感动。谢太后金石良言，咁我就祝愿你哋花结并头，情比金坚，相扶到老。我明嘅，作为阉人，公然成亲实在不知羞耻，但你知道吗？只有喺小差面前，我先觉得自己系一个真男人，我可以保护佢，令佢无忧无虑。见到佢笑，我就心满意足。但阉人终归系阉人，喺太后面前，我都系一条狗。我眼睇住佢辱骂小差，我连一句反驳余地都冇，我咩都做唔到，系我侮辱。见到佢流泪，我个心好痛。太后爱之深，责之切啫。即使太后反对，即使天地不容，天下嘅人都鄙视我，我同小差都系两夫妻。无论点，我都会尽我能力保护佢。假如佢真系要你离开皇宫，小差嘅忧虑不无道理。你会走？莲英，终有一日我会离开紫禁城，做一个真正嘅男人，但唔系今日。今日仲有你一班兄弟跟住我，嚟到逼不得已嘅时候，我唔会轻言放弃。即使西太后嬲咗你啫，但你仲有皇上，仲有东太后撑腰啊嘛。总之将将就就，得过且过啦。我其实，你其实咩啫？冇吞吞吐吐啦。冇，冇嘢。世事难料，万一有朝一日我唔喺度，紫禁城就系你嘅天下。我的所有财富都归你所有，但你要帮我照顾小差。你讲遗言啊？西太后不会杀你的。你答应我，正如你出了事，我都会帮你照顾善容。唉，得了得了得了，烦气。你现在看的是 TVB USA 官方频道。想看更多 TVB 精彩的节目片段，就快点按下面的钟仔 subscribe 吧。